দ্বিতীয় লন্ডন সিলেট। আর সিলেটের রাজধানী হচ্ছে আমাদের জিন্দাবাজার। সবাইকে প্রাইম সিলেট থাকি শুভেচ্ছা জানাইরাম। আর আমি এই মুহূর্তে আছি সিলেটর জিন্দাবাজার থাকি সবার সাথে। কে কই থাকি যুক্ত অইছইন, আমার সাথে অবশ্যই জানাইলাইবা কমেন্টে। আর আমার ভয়েস শুনা যার নি না না, অবশ্যই জানাইবা। আমি আছি এই মুহূর্তে সিলেটর জিন্দাবাজার। বাংলাদেশর রাজধানী কওয়া অয় ঢাকা, আর আমরার সিলেটর রাজধানী কওয়া অয় আমরার জিন্দাবাজাররে। গরমে অতিষ্ঠ জনজীবন। আর আপনারা অবশ্যই দেখতা পাররা জিন্দাবাজারর বর্তমান অবস্থা। কে কই থাকি যুক্ত অইছইন, অবশ্যই সবাই আমার সাথে থাকবা এবং অবশ্যই সবাই জানাইবা আমার ভয়েস ঠিক আছে নি, সবটা শুনা যার নি। আমি এই মুহূর্তে আছি সিলেটর জিন্দাবাজার থাকি। আপনারা সবাইরে দেখানোর চেষ্টা কররাম জিন্দাবাজারর বর্তমান অবস্থা। আসলে কয়েকদিন থাকি খুবই বেশি গরম দের, আর গরমে অতিষ্ঠ। কিন্তু আসলে আমরার সিলেটও অন্যান্য বিভাগর তুলনায় অনেক কম গরম। আলহামদুলিল্লাহ, আমরার সিলেটও প্রতিদিন, প্রতি রাইত বৃষ্টি অয়। আর অন্যান্য সিটির তুলনায় আমরার সিলেটও খুবই শান্তি, আলহামদুলিল্লাহ। 360 আউলিয়ার পুণ্যভূমি আমরার সিলেটও আলহামদুলিল্লাহ, আল্লাহর রহমতে প্রতি রাইতউ বৃষ্টি অয়। কে কই থাকি যুক্ত অইছইন অবশ্যই জানাইলাইবা কমেন্টো। আমার মাত হুনা যার নি অবশ্যই জানাইবা, আর দেখতা পাররা নি অবশ্যই জানাইবা। আসলে সিলেটর বর্তমান অবস্থা আপনারা দেখইন। আমি এই মুহূর্তে আছি সিলেটর জিন্দাবাজার থাকি। জিন্দাবাজারর বর্তমান অবস্থা আমি আপনারারে দেখানোর চেষ্টা কররাম। আসলে গত কয়েকদিন থাকি আজকে একটু গরম খুবই কম আছে। গত কয়েকদিন মোটামুটি বেশি গরম লাগছে, তবে অন্যান্য বিভাগের তুলনায় সিলেটও অনেক শান্তি। কারণ অইলো গিয়া প্রতিদিন, প্রতি রাইত সিলেটও বৃষ্টি অর, ইটাও একটা আল্লাহর রহমত। আল্লাহ তাআলার অশেষ মেহেরবানিতে প্রতি রাইতউ বৃষ্টি অয়। আর যার লাগি আমরার সিলেট অন্যান্য বিভাগর তুলনায় খুবই ঠান্ডা আছে। তবে আপনারা দেখতা পাররা বর্তমান অবস্থা, খেটে খাওয়া মানুষ, শ্রমজীবী মানুষরা আসলে তারার জীবিকার লাগি মাঠো আছইন। আসলে যারা রুমো বইয়া থাকইন এবং বাসাত থাকইন, যারা ফ্যানের তলে সবসময় থাকইন, তারা অবশ্য বুঝতা পারে না গরমর অবস্থা। যারা প্রতিনিয়ত বাইরে থাকইন এবং কাজকর্ম করইন, তারা অবশ্য কইতা পারবা বর্তমানে গরমে মানুষ, জনজীবন অতিষ্ঠ। কে কই থাকি আছইন অবশ্যই জানাইলাইবা এবং আমার লাইভটা শুনা যার নি অবশ্যই জানাইবা। আর আমি সিলেটি ভাষায় মাতরাম, কারণ আমি একজন সিলটি। আর ইটা খুবই ভালা লাগে সিলেটি ভাষায় মাততে, এর লাগি আমি মাতরাম। সিলেটের বর্তমান অবস্থা আপনারা দেখইন। আসলে বৃষ্টি অওয়ার সম্ভাবনা আছে। আকাশো মেঘ অনেক, তো বৃষ্টি আইতো পারে। বৃষ্টি অওয়ার সম্ভাবনা আছে। আর আবহাওয়া অফিস জানাইছে যে আজকে ঝড় অওয়ার সম্ভাবনা আছে। তো সকাল থাকি অবশ্য সিলেটো তাপমাত্রা অনেক কম, সীমিত আছে, খুবই ভালা, আলহামদুলিল্লাহ। সকাল থাকি অনেক গরম কম। কে কই থাকি আছইন অবশ্যই জানাইলাইবা। বর্তমানে জিন্দাবাজারর অবস্থা আমি আপনারারে দেখানোর চেষ্টা কররাম। আমরার মাত হুনা যারনি অবশ্যই কমেন্ট করিয়া জানাইবা। আমার মায়ার ভাই ও বইন হকল বিভিন্ন জায়গা থাকি যুক্ত অইছইন। আমরা প্রাইম সিলেট থাকি সবসময় আমরা সিলেটর বিভিন্ন চিত্র, বিভিন্ন ঘটনা আপনারার সামনে তুলে ধরার চেষ্টা করি। আপনারা সবসময় সাপোর্ট করইন, এর লাগিও আমরা চেষ্টা করি সবসময় আপনারারে সব সিলেটর বিভিন্ন তথ্য তুলে ধরার। কে কই থাকি যুক্ত অইছইন অবশ্যই জানাইলাইবা মায়ার ভাই ও বইন অকল। আপনারারে বলে রাখা ভালা, আমরার ফেসবুক পেজ একটা আছে, ইউটিউবর পাশাপাশি অবশ্যই ফেসবুক পেজ আছে। আমরা ফেসবুক পেজও সব সময় চেষ্টা করি আমরা সিলেটর বিভিন্ন তথ্য তুলে ধরার, এবং সাথে সাথে আমরা চেষ্টা করি আমরার ইউটিউব চ্যানেলও সব সময় আপনারারে সিলেটর অবস্থা তুলে ধরার। অবশ্যই সবাই আমরারে সাপোর্ট করবা। আমি একটু আপনারে ঘুরাইয়া দেখানোর চেষ্টা কররাম সিলেটর বর্তমান অবস্থা। আমি এই মুহূর্তে আছি সিলেটর জিন্দাবাজার থাকি। আপনারা দেখতা পাররা এখন রইদর তাপ তেমন একটা নাই, মোটামুটি ভালা, অনেক বাতাস অর। কে কই থাকি আছইন অবশ্যই জানাইবা। আপনারা কে কুনানো আছইন, আপনারার জায়গার অবস্থা জানাইবা। গরম কিলা লাগের, গরম কিতা আগে থাকি একটু কম আছে নি? আর সিলেটর বাইরে যারা আছইন, অন্যান্য বিভাগও, আমরা বিভিন্ন নিউজর মাধ্যমে হুনছি যে তারার বেশি গরম, 42, 43 প্লাস অইছে। তো অবশ্যই মায়ার ভাই ও বইন, জানাইলাইবা আপনারার বর্তমান অবস্থা কিতা, আগে থাকি গরম কিছুটা কমছে নি, অবশ্যই জানাইবা। আলহামদুলিল্লাহ, আমরার এসকে শিপন আহমদ ভাইয়ে কইছইন, ভয়েস ঠিক আছে। ধন্যবাদ আপনারে, আমরার কমেন্ট করিয়া জানাইবার লাগি ধন্যবাদ আপনারে, thank you. কে কই থাকি যুক্ত আছইন অবশ্যই জানাইলাইবা। আর আমরার দ্বিতীয় লন্ডন সিলেট, আমরা কই, ইটা অবশ্যই দ্বিতীয় লন্ডন, আমরা সবাই কই, ইটা মানি। আর সিলেটর রাজধানী অইলোগিয়া জিন্দাবাজার, যদিও বাংলাদেশর রাজধানী অইলোগিয়া ঢাকা, কিন্তু আমরা কই সিলেটর রাজধানী অইলোগিয়া জিন্দাবাজার। আর এই মুহূর্তে আমি জিন্দাবাজার থাকি সবার সাথে আছি। কিছুক্ষণ আড্ডা দিমু, একটু গল্পগুচ্ছ করমু। সবাই জয়েন অউকা, আর যারা জয়েন অইছইন অবশ্যই কমেন্ট করবা, আপনার মতামত জানাইলাইবা। আপনারা দেখইন এই মুহূর্তে জিন্দাবাজারর অবস্থা, প্রচুর গাড়ি, দেখউক্কা প্রচুর গাড়ি, সারিবদ্ধভাবে অনেক গাড়ি। আসলে ইনো প্রতি সময় আমরা দেখি যে খুবই জাম থাকে, গাড়ি অনেক থাকে, মানুষজনও বেশি থাকে। আসলে এর লাগিও তো আমরা কই, ইটা অইলোগিয়া সিলেটর রাজধানী, আমরা কই। কে কই থাকি আছইন অবশ্যই জানাইলাইবা। আমরার ফেসবুক পেজ আছে প্রাইম সিলেট এবং YouTube channel prime Sylhet. যে যেখানো আছইন অবশ্যই আপনারে অসংখ্য ধন্যবাদ, আপনারা আছইন। আর এর লাগিও আমরা সব সময় সিলেটর বর্তমান অবস্থা তুলিয়া ধরার চেষ্টা করি। আপনারা সব সময় সাপোর্ট করইন, এর লাগিও আমরা চেষ্টা করি সব সময় সিলেটর অবস্থা তুলিয়া ধরার। আসলে আকাশো মেঘ আছে, বৃষ্টি অওয়ার সম্ভাবনা আছে। সকাল থাকি খুবই বাতাস দের। আর আবহাওয়া অফিস জানাইছে যে আগামী কয়েকদিন একটানা বৃষ্টি অইবো এবং বন্যারও সম্ভাবনা আছে। আপনারা কই থাকি আছইন, জয়েন অইছইন আমরার লগে অবশ্যই জানাইবা। আর আমরার পেজও কে কে সংযুক্ত আছইন অবশ্যই জানাইবা। আমরা ইউটিউবর পাশাপাশি অবশ্যই ফেসবুক পেজ আছে, পেজও আমরা সব সময় লাইভ করিয়া থাকি এবং ভিডিও দিয়া থাকি। আসলে জিন্দাবাজারর প্রতি সময়ই আমি দেখছি যে এইরকম গাড়ি থাকে এবং মানুষ থাকে। আপনারা দেখছইন ঈদর সময় অনেক জ্যাম, অনেক মানুষ আছলা। এখনো আপনারা দেখতা পাররা যে কুনু সময় আপনারা জিন্দাবাজার ফ্রি পাইতা নায়, সব সময় ওলা থাকে। আর ঈদর সময় আইলে তো আপনারা দেখছইন যে মানুষ আটার পথ থাকে না। তো কে কই থাকি যুক্ত অইছইন অবশ্যই জানাইলাইবা। আমি আরো কিছুক্ষণ আপনারার লগে থাকমু। আর আপনারারে জানাইয়া দিরাম, গত 29 এপ্রিল সুনামগঞ্জর ছাতক দোয়ারা বাজারো একটা মর্মান্তিক ঘটনা ঘটছে। একজন কলেজ ছাত্রীরে ধর্ষণ করা অইছে। আসলে ইটা খুবই ন্যাক্কারজনক ঘটনা। আর গতকালকে আমি একটা নিউজ পাইছি যে আমরার কুমিল্লাতে একজন ছোট বাচ্চা, 3 বছর ছোট বাচ্চা, ক্লাস 3-তে পড়ে, স্কুল থাকি যাওয়ার রাস্তাত একজনে ধর্ষণ করছে, তারপরে হত্যা করছে। আসলে ক্লাস 3-র একজন বাচ্চা, আপনারা বুঝতা পাররা, মেয়েটার নাম সম্ভবত তানজিম সুলতানা ঝুমুর। আপনারা অবশ্যই হয়তো দেখছইন। আর আমি আজকে যমুনা টিভির একটা লাইভও দেখছি, একজন র‍্যাব কর্মকর্তা, একজন অফিসার, তাইন বিবৃতি দিছইন, খুবই কাইন্দা, মানে চকুর পানি তাইনর পড়ের, আমি দেখছি অনেক ইমোশনাল অই গেছইন। আসলে খুবই খারাপ ইটা। কুমিল্লাত অইলা একটা ঘটনা ঘটছে, আসলে খুবই খারাপ লাগছে ঘটনা ইটা হুনিয়া। একজন ছোট বাচ্চা ক্লাস 3-তে পড়ে, আর তারে ধর্ষণ কইরা আবার মারাও অইছে। আপনারা একবার চিন্তা করউক্কা যে কিরকম ইরকম ঘটনাটা করলো। আমরার লগে আছইন ইসলাম উদ্দিন ভাই, thank you ভাই, আলহামদুলিল্লাহ ভালা আছি ভাই। তাইন দুবাই থাকি আমরার লগে সংযুক্ত অইছইন। Thank you ভাই, thank you. আমরার লগে সংযুক্ত অওয়ার লাগি আপনারে অসংখ্য ধন্যবাদ। অবশ্যই জানাইবা কে কই থাকি আছইন। আর আপনারা দেখইন সিলেটর জিন্দাবাজার, অউ দেখউক্কা গাড়ির যে লাইন, সারিবদ্ধভাবে গাড়ি আছে, আপনারা একটু দেখউক্কা এবং কমেন্ট করউক্কা। জিন্দাবাজার কুনু সময় আইলেউ ফ্রি পাইতা নায়, ওলা পাইবা। সব সময়উ ওলা, জিন্দাবাজারর অবস্থা ওলা থাকে। আর আমরা এর লাগিউ তো কই, সিলেট অইলোগিয়া, সিলেটর রাজধানী অইলোগিয়া জিন্দাবাজার। প্রাণকেন্দ্র কই আমরা জিন্দাবাজাররে। আর খুবই বাতাসর, আমি একটু দেখাই, আকাশর একটু অবস্থা দেখাই। আকাশো একটু মেঘ আছে, আর অনেক বাতাসর, আলহামদুলিল্লাহ, খুবই ভালা লাগে। গতকালকে থাকি আজকে একটু গরম কম। কে কই থাকি আছইন মায়ার ভাই ও বইন, অবশ্যই জানাইলাইবা, কমেন্ট কইরা জানাইলাইবা। কে কই থাকি আছইন, অবশ্যই জানাইলাইবা কমেন্ট কইরা। আপনারা দেখরা এই মুহূর্তে সিলেটর জিন্দাবাজার, অউ দেখউক্কা, শত শত গাড়ি প্রতিনিয়ত যার, শত শত গাড়ি। আর এখন কিছুটা জাম মুক্ত আছে। আপনারা অবশ্যই দেখছইন ঈদর সময়, ঈদর মার্কেটর সময় জিন্দাবাজারর এমন একটা অবস্থা আছলো, মানুষ আটার কুনু রাস্তা আছলো না। মাশাআল্লাহ, জিন্দাবাজারর অবস্থা আপনারা দেখউক্কা। আর আমরার লগে বাংলাদেশর পাশাপাশি প্রবাসী ভাই অকলও সবসময় আমরার ভিডিও দেখইন। আসলে কৃতজ্ঞতা প্রকাশ কররাম না, তারা আমরারে সবসময় সাপোর্ট করইন। বাংলাদেশর পাশাপাশি প্রবাসী ভাই অকল সাপোর্ট করইন, বিভিন্ন দেশ থাকি আমরার ভিডিওগুলা দেখইন, খুবই ভালা লাগে। তারা আসলে নিজর পরিবাররে সাপোর্ট করার পাশাপাশি আমরারেও সাপোর্ট কররা, ইটা খুবই ভালা লাগে। আমরার ভিডিওগুলা দেখইন, আপনারে অসংখ্য ধন্যবাদ ভাই অকল, বইন অকল। আর এখন কে কই থাকি আছইন অবশ্যই জানাইলাইবা এবং কমেন্ট করবা। ভিডিও ক্লিয়ার দেখতা পাররা নি না, অবশ্যই জানাইলাইবা। জিন্দাবাজারর অবস্থা আপনারা দেখউক্কা। অউ দেখউক্কা কিলা গাড়ি, প্রতিনিয়ত ইলা থাকে গাড়ি, সারিবদ্ধভাবে প্রতিনিয়ত গাড়ি থাকে, আমরা দেখি। আর আপনারারে কই, আমরা প্রাইম সিলেট ইউটিউব চ্যানেলো সবসময় সিলেটর বিভিন্ন তথ্য, বিভিন্ন খবরাখবর আমরা দেওয়ার চেষ্টা করি, যতটুকু সম্ভব আমরা চেষ্টা করি। আর আপনারা আমরার ভিডিওগুলা দেখইন, এর লাগিও আমরা চেষ্টা করি আরও বেশি বেশি ভিডিও দেওয়ার। তো আপনারা আমরারে সবসময় ওলা সাপোর্ট করলে অবশ্যই সবসময় চেষ্টা করমু আপনারারে আমরার সিলেটর সব ধরনের অবস্থা জানানোর। আসলে ওখানো দেখরা একজন ট্রাফিক পুলিশ, তাইন খুব সুন্দর কইরা শৃঙ্খলা বজায় রাখিয়া তাইনর ডিউটি পালন কররা। আসলে আমরা নিজর মানুষর কথা একটু চিন্তা করি। আমরা যে যে অবস্থানো আছি, আমরা অবস্থান থাকি একটু নিজর মানুষর কথা চিন্তা করি। আসলে তারার কথা চিন্তা করলে দেখা যাইবো যে তারা কতটুকু কষ্টে আছে। প্রতিনিয়ত মানুষ জীবন সংগ্রামর লাগি মাঠো কাজ করের। আর আমরা অনেকেও বাসাত বইয়া আছি, রুমো বইয়া আছি, এসির নিচো বইয়া আছি। আসলে বাইরের অবস্থা আমরা কইতাম পাররাম না, অনেকে কইতাম পাররাম না বাইরে কি পরিমাণ গরম আর কি কষ্টে আছে। যারা বাইরে প্রতিনিয়ত চলাফেরা করইন, অবশ্যই তারা কইতা পারইন মানুষ কতটুকু কষ্টে আছে, জীবন সংগ্রামে মানুষ অনেক কষ্টে আছে। আমরা এই মুহূর্তে জিন্দাবাজারো আছি, কে কই থাকি আছইন অবশ্যই জানাইলাইবা, কমেন্ট কইরা জানাইলাইবা। দেখউক্কা সিলেটর জিন্দাবাজার, আমরা ই জিন্দাবাজাররে আমরা কই সিলেটর রাজধানী। আপনারা কিতা কইন? আমরা সিলেটি ভাই ও বইন অকল জানাইলাইবা, আপনারা কিতা কইন? অউ দেখউক্কা, প্রতিনিয়ত গাড়ির লাইন থাকে না, ই জিন্দাবাজার কুনু সময়ই আপনারা ফ্রি পাইতা নায়, সব সময় ওলা লাইন থাকে। দেখউক্কা, শত শত গাড়ি চলের প্রতিনিয়ত, আর ওলা সব সময় থাকে। চতুর্দিকে কিন্তু গাড়ি, চতুর্দিকে গাড়ি অবশ্য আপনারা দেখতা পাররা। অউ দেখউক্কা, লাইন বান্ধা, ট্রাফিক সিগনালরে তারা মানিয়া উবাই থাকছইন। অবশ্য ট্রাফিক সিগনালো যখন যাওয়ার কথা কইবো, তখন তারা যাইবা। আপনারা দেখইন, অউ দেখইন, ওদিকেও প্রচুর গাড়ি, শত শত গাড়ি এই মুহূর্তে আছে। আমরা এই মুহূর্তে আছি সিলেটর জিন্দাবাজার। কে কই থাকি আছইন, মায়ার ভাই ও বইন অকল অবশ্যই জানাইলাইবা। আসলে ইকানো আইলে বুঝা যায় মানুষ জীবন সংগ্রামে কতটুকু কষ্টে আছে। প্রিয় মায়ার ভাই ও বইন অকল, আপনারা ধন্যবাদ আমরা লাইভটা দেখার লাগি। সবাইরে অসংখ্য ধন্যবাদ। এই মুহূর্তে আমি বিদায় নিরাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।